나 10년 전으로 돌아갈래. 다시 시작해야겠어. 아이를 낳고 싶어요. 저랑 정은이를 묶어줄 수 있는 뭔가가 필요해요. 나한테는 그게 없어요. 파 싫어하니? 니 걸 꼴는 게 싫어요. 현수 어렸을 때 보는 거 같았어. 저 지훈을 뿌리치 흔들어버리고 싶어요. 이 책 전부 다 거짓말입니다. 형과. 형수 오빠. 오래 기다렸지. 오래 기다린 건 오빠지. 형수 이런 오늘은